당신의 국민이어서 행복했다는 말 들으셨나요? 당신과 함께했던 시간, 그 가운데 제가 가장 행복했던 날은 2007년 10월 2일이었습니다. 기억나시지요? 대통령님이 군사 분계선을 넘어서 걸어서 넘은 바로 그 아침입니다. 당신은 이렇게 말씀하셨습니다. 대통령으로서 이 금단의 선을 넘어갑니다. 제가 다녀오면 마침내 이 금단의 선은 지워지고 장벽은 무너질 것입니다. 감회 깊은 목소리가 아직도 선연합니다. 제 기억 속의 대통령님은 이날 가장 빛났습니다. 당신은 14선언으로 서해를 평화와 협력 했습니다. 종전선언을 추진하자고 선언문에 적어두었습니다. 60년 분단의 역사에서 처음이었습니다. 저는 기대했습니다. 대통령이 바뀌어도 남과 북의 정상들이 만들어낸 약속만큼은 지켜지리라 여겼습니다. 설사 정권을 빼앗기더라도 우리가 싸운 민주주의는 그대로일 것이라 생각했습니다. 모두 무너져 계십니까? 이렇게 무참히 난도질 당하는 것을, 평화의 바다로 되었어야 할 서해가 전쟁과 대결의 촉발점이 되는 이 상황을 보고 계십니까? 저들은 천안함 사건의 수많은 의문을 다 입막음하고 미국의 핵 잠수함을 불러들이겠다면서 한반도 위기 상황을 극한까지 끌어갑니다. 선거하겠다는 저 파란 지원자들입니다. 대통령님 침착하셨습니까? 당신의 누구도 원망하지 말라고 하셨습니다. 하지만 저들을 용서할 수 없습니다. 당신이 한 일을 부끄러워할 줄 모르는 자들이 아닙니까? 민주주의도 인권도 남북의 화해협력도 다 무너졌지만 다시 잡은 권력을 휘둘러서 재집권할 생각에 거칠 것이 없는 저들입니다. 떠나신 당신 앞에서 우리 앞에 남은 질긴 욕망의 끈을 끊겠습니다. 역사의 후퇴 앞에 목숨을 내어놓은 당신 앞에서 손톱만한 욕심이라도 부끄럽지 않은 것이 없습니다. 드리겠습니다. 절벽에 몸을 던진 당신 앞에서 그 어떤 변명 중에 숨을 수 있겠습니까? 생활의 무게조차도 내려놓겠습니다. 함께 손을 잡겠습니다. 자신의 이익을 위해서 미래를 짓밟는 저들 앞에서 우리 손을 놓을 수 없습니다. 과거의 앙금도 지금은 미루어두겠습니다. 낯설음도 접어두겠습니다. 힘을 합치기 위해 더 많이 내어놓게 결단하고 더 많이 땀을 흘리는 아름다움을 당신께 보여드리겠습니다. 우리는 패배하지 않을 것입니다. 6월 1일 우리는 반드시 이길 것입니다. 빼앗긴 정권 2012년 반드시 되찾아오겠습니다. 질기고 깊은 수구 보수의 뿌리를 해치고 국민들 속에 진보의 뿌리를 내리겠습니다. 자랑분을 빨아올리겠습니다. 인권을 억제하는 법치의 논리를 뛰어넘어서 진보적인 민주주의를 꼭 피워낼 것입니다. 한 사람 한 사람을 불안과 경쟁으로 몰아넣는 양극화 극복하겠습니다. 이 세상에 살아있다는 것만으로, 대한민국에서 숨쉬고 있다는 것만으로 누구라도 인간다운 생활을 누릴 수 있는 살아사는 세상 우리가 반드시 이루어내겠습니다.